เป็นหยัง คิดหาทางขายยาทำใจบ่ลูกพี่ ว่าสิขายซองสองซอง 5 บาท 10 บาท โอ้ย มันบ่ได้คิดเรื่องยาทำใจ เป็นหยังอยู่ ตอนนี้คิดยาก คิดยากนำเงิน เงินเฮาหลายๆ นี่ เฮ็ดจั่งใดเฮาจั่งสิใช้เบิดซั่นเด้ดอกมอด เฮ็ดจั่งใดเฮาจั่งสิทุกข์คือบ้านคือเมืองเขา เฮ้ย ตอนนี้กุ้มใจหลาย มื้อวานผู้จัดการธนาคารโทรศัพท์มา ผู้จัดการโทรมา บอกว่าเสมียนตายผู้นี้ เพิ่นเป็นหยังล่ะ เอ้า เขาเอาเงินเฮาออกมาเช็ค บังเอิญมันไปดึงเงินใบพันอยู่ใต้ออกมาก่อน เงินพันทับ ตายกับหม่องเลยมอดเอ้ย โอ้ เป็นตาเหลือโตน โอ้ย น่าสงสารเหลือเกิน น่าสงสารเหลือเกิน แต่ว่าตอนนี้อันนั้นบ่ใช่ปัญหา เดี๋ยวเฮาส่งเงินดูแลครอบครัวเขา ปัญหาคือตอนนี้ไปทวงหนี้บ่ได้ โทรศัพท์ไปกะปิดโทรศัพท์หนี ไปหากะลี้บ่เห็นคนเห็นแต่เกิบ เฮ็ดจั่งใดดี ลูกพี่ปวดหัวซะเหลือเกินตอนนี้ คิดหยังบ่ออกเลย เป็นลูกพี่คนคือโง่แท้ เออ กะโง่พอได้ เอ้ย ลูกพี่เด้อนี่เฮ้ย เอ้ย มันคิดบ่พ้อ เพราะว่าไปหาเขา เขาบ่เห็น มันบ่อยู่ ยุคนี้มันโลกโซเชียลครับลูกพี่ โลกโซเชียลนี่ 30 บาทรักษาหายบ่ มันคนละโรค เอ้า โรคแบบใด อันนั้นมันโรค โรค เอ้า อันนี้มันโลก โอ้ โลกโซเชียลบ่แม่นโรค แม่น นี่เว้าขยายความอักขระใส่ชัดเจน เฮ็ดจั่งใดดีวะ สมัครไลน์กลุ่มลูกพี่ สร้างไลน์กลุ่ม สร้างไลน์กลุ่ม ไลน์กลุ่มลูกหนี้ แม่นลูกพี่ เอ้า คันฮอดมื้อทวงหนี้ เฮาบ่ต้องโทรศัพท์ไปทีละคน บ่ต้องโทรหยัง บ่ต้องไปนำฮอดเฮือน บ่ต้องนำ ส่งไลน์ไปเลย แม่น ต้องแมง ต้องแมง ถึงครบรอบชำระดอกแล้วนะ เอ้ย กู๊ดไอเดีย ดีมากเลย แม่ มื้อแลงบ่ต้องกินก้าง กินหัวอาหาร ลูกพี่เห็นผมเป็นหยังไงเด้ ผมบ่แม่นแมวเด้อลูกพี่ ลูกพี่บ่ได้ว่าแมว แม่นหยังซั่นน่ะ หมา น่ารัก น่ารัก บ่หยอก อ่ะ สร้างไลน์กลุ่ม ไลน์กลุ่มลูกหนี้เสี่ยโจ เรียบร้อย เด้งขึ้นแล้ว เด้งขึ้นแล้ว ไม่รอดสักราย สบายใจ นี่ นี่ เด้งมาแล้ว เด้งมาแล้ว เอ้ย เอาละ เด้งขึ้นมาอีกแล้ว สบาย โอ้ คือพ้อวะ จั่งซี้ได้ไหม สมกับเป็นลูกน้องของเสี่ยโจได้ไหม เอ้ย มาตรฐาน เดี๋ยวส่งไปก่อน อย่าลืมนะ คุณลูกหนี้ที่รัก วันที่ 1 ของทุกเดือน ต้องส่งดอกและต้นให้ครบถ้วนทุกๆ คน รักนะ ลูกหนี้ จุ๊บจุ๊บ สบายปานนี้ โอ้ มีความสุขเสียเหลือเกิน เกิดมานี่ โอ้ย ร่ำรวย ร่ำรวย แม่นหยังนี่ ส่งสติกเกอร์มา อ้าว เอ้ย เบอร์ไผดอกมอด คือคุ้นๆ วะ รับเลยลูกพี่ เออ แปลกๆ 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 รับสาย ฮัลโหล 60 มันบ่แม่นเงาะโรงเรียน แม่นหยัง อันนี้ลูกพี่รับโทรศัพท์ อ๋อ เฮ้ย เว้าม่วนๆ ซั่นตั๊ว ฮัลโหล สิโทรมานี่ สิกู้หรือสิส่งดอกเนาะครับเนาะ แม่นเสี่ยโจบ่จ้า แม่นครับ ผมสิกู้หรือสิส่งดอกครับ เสี่ยโจ ครับผม มาซื้อแม่อยู่ฟาร์มแม่เด้อจ้า แม่สิขาย เอ้า เดี๋ยว เสียงนี่ เสียงแม่บุญหินแม่นบ่ครับนี่ จ้า แม่ โอ้ย กำลังคิดฮอดอยู่พอดี โอ้ย ว่าอยู่ โอ้ย เสียงจั่งซี้ต้องแม่นแน่นอน คุณแม่บุญหิน มีแบ้อยู่ฟาร์มแม่นบ่ครับ มีจ้า สิขายถูกๆ เลยเนาะ จ้า โอ้ ครับ ครับ ผมเป็นไดเนาะ แบ้ สวดขาวยาวตูนบ่เนาะ แบ้เนาะ คือเว้าจั่งซั่นเนาะ สิสวดสิมาเสียก็ได้ เอ้า กะหาลางเทื่อเนาะ ได้สมบูรณ์อยู่เนาะ แบ้เฮาเนาะ แม่เนาะ จ้า ครับ อยู่จ้า ครับผม ครับผม คันซั่นเดี๋ยวผมสิแวะไปเด้อคุณแม่เด้อ จ้า ครับผม ครับผม สวัสดีครับ แม่บุญทิน บอกไปเบิ่งแบ้ เบิ่งแบ้ ไปเบิ่งแบ้ พอดีมาเป็นหมู่กัน ได้ฮ้องดู ฮ้องดู แบ้ อีกเทื่อหนึ่ง อีกเทื่อหนึ่ง แบ้ คนเด้ลูกพี่ บ่แม่นแบะ โอ้ย โอ้ย เออ น่ารัก น่ารัก ไป เข้าไปหาแม่บุญถิ่นกัน ไป ไปเอาแบะมาเลี้ยง